बाबू আমার ঘর বউ সব বুড়া রেঙ্গা হ্যাঁ সবুদিন বাবু পচবাট রসি হ্যাঁ পিটি বাটি রসি বাবু सबुदिन बाबू हाले देखनी बाबू सबुदिन पिटी बाटे कौन बाइले संभालसी बाबू संभाली ना पारिनी बाबू हाले देखनी मुई बाइले टोकी सामान केटबी बाबू ये मुंह बाटे हाय वो सब उड़ा पोच बाट रही केंदा आईसी बाबू हाँ हाले देखनी बाबू आशा के तोरती ऋषि बोलबीस इंद्रावास को टेका लेट्रिन कुड़िया टेका ये बिल्डिंग काम मन टेका बाबू अरे बहुत बड़ रहे की बाबू ये मुई बाइले डोगी लोग केडी करी बोलबीस बाबू समान मसला मिसाइबी इटा के दुआर भी बाबू पानी के बोई भी चिबिस दुआर भी ये काम करी करी बोलबीस बाबू ये चोंगमन ये आटा ये पिट्टी ये छाती मारन बाबू मोको पर बोल दुकाइलानी साथे बोलवा हां बाबू मोको दुकाइलानी তোকে দুকাইছি আছে মোকে দুকাইলানি বাবু জবর দুকাইলানি বাবু মারান আয়ারান তোকে দুকাইলানি বাবু তোকে দুকাইলানি মোকে দুকাইছি কি মোর দুকাইলাটা মুই না জানি নয় গামনা ये तभी मुनुसमन जानास की আমি না জানো হ্যাঁ আলে যখনই সকাল পাইলে কট্টা বুতা করব আমি বাইলে মনছি না জানো তুমি খাইবা গোটা মুনুসমন জানাস কি না খাইতে জানাস এ কি খাইতে জানাস চুলি বুককে জানাস রে জানাস কি আইটা না জানো হ্যাঁ আইটা না জানাস তুমি হ্যাঁ সমান উচাই বেটা কা জানাস খাইতে উচাই বেটা লেট করতা ये दे हाँ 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 नहीं ले कटा का जाना तमी अल देखनी बाबू ये हाले मुई तक के दिन ले बोल बिया जी बाबू पीला गोट मिसा रे पीला गोट मिसा मसला मिसाई देसी ईटा दुआरी देसी पानी बोई देसी बोल बिया जी मोर कथा के ना सुने बाबू हाँ हाई तीन टा टोकी मन के मिसाई लाते बोल भी समान 11टा होते बेले आइबे बाबू 11टा होते बेले आइबे ये मोर काता गोट काईटा ना सुनलानी आज आसो मोर दिकिया होय नि गाय आज आसो तो कोन आय हमर रेंगा ना रेंगा आइले केता करबी तुई हे रेंगा आइले केता करबी ये देइला रेंगा ये हमर देउर कह दियो ए बाबू गैरेज वाला आइला गैरेज गुलगुला आचा गैरेज वाला लोकमी का ओए बाबू आजी आसो कि हमर रेंगा ना केनता करबी रेंगा आइले केनता करबी हां गोडा छिक दिरेबी ओए काय कता आइबे हाताने बाबू अरे अरे रेंगा रेंगा तोरे की मोर दिल्ली ओए रे रेंगा हां तोरा की कोन जगह जाऊ नहीं की मोर आखि ठीक अछि ल कमला हां तोर गड़े ब्रेक लागी नहीं हाले देखनी बोहर सो बुढ़ा रेंगा एडकटा बाइलक देखी ना पारली
হাসি করে ঢুকাই বিয়াস মুই ঢুকা হেলি হ্যাঁ তুই নাই তোকে মাই জন্ম দেতেরলা কি গাই জন্ম দেতেরলা কইলা আলে ঘর রন্ডরা খেটলা তারপরে জোড়া লাত হে মোকে জোড়া লাত তোকে পাইলা নাই তোমার শানটা দাদিক পাইতেরলা ইয়া রে তোকে পাইলা নাই মোকে পাইছি নাই যে মোর পারা মানাইছে লোক ঠিয়া উঠলে জোড়া লাত হেলানি বলে হ্যাঁ লোকর ঘর মানুষ তোর লোক আসি ঠিয়া হে ভাই চান্স নাই ওই দাদাই পাইলে তুই বলতে সময় যাচ্ছিস না মরে গেল মোর মার তোকে পাইলা পর লাগা লাগাই তোকে বাদলা কিনা ভাই না বাদি রেছি না কায়ালে ঘর মানুষকে জোড়া লাত মারলানি বলে অলগা লোককে কেন এ রেঙ্গা হ্যাঁ তুই তো বল করি জানিস হে পোকাই লাগাই লগে গলে লাত না মারে রে কি নাই যদি না পোকাই লাগাই লগে গলে লাত মারছি সিং মিশা তো কাইছি ইয়া বাপা মাপুর বলে মিশা তোকে সিং না দেলা কমলা হ্যাঁ যদি সিং সুঙ্গা রে তা মোর পেট বসলাইতিস গ্যারান্টি ফোটা বহলাইতি এলা যে রেঙ্গা হ্যাঁ এ রেঙ্গা কি সেরে ঘর রন্ডরা কলপ রেসপন্ড দেই করে কথাবার্তা হেলে হেব নাই কি ये बुआ ये हेडमास्टर केटला तो हसु हसु मुझे कहेंगे नमस्कार बोले तभी ঘরে যা তোর বাবাকে জুয়ার করারি ভারিয়াও मुझे काय कर जाऊ बे মোর লগে আছিস মোকে জুয়ার করবি हाँ जुआर कर भी बे উঠলে রেঙ্গা বসলে রেঙ্গা দেখি দেখ বেলচা হিথিলা ডং ডঙ্গা ओ कुट जाई तिलो तबे तो কানা চটবাকে कार्ती কমার সালে জীবিনি আর কারতে দিবি कमर सारे जाई तिलो হই ये रेगा হ্যাঁ मोर गामला दुईटा खाना एलाच रे मसला पानी गोल्ला नहीं हाइटा मिसनेले ना होई तबे বড়ি গেলা তোরটা মিস তো ফাটলা खाइटा গামলা ফাটলা কমলা ओय गामला खाना एलाच नेले काय तबे আই बोले গটকি বেলচা কে আই কমার সঞ্জ করতা রে তোর গামলা নেইরলে মুই আজি খেটতি कौन ताचे আই গটে বেলচাকে ধরাই দিলি বলবো সাই কমার ঠাপ না নেই চুলি থানে মডাইলা ये तो बेगी काम कर देला শাহরুখান্দা বেগি কাম করলা আছে ये माँ সিগারেট গটে বেটন্ডে চাবলা খায় सिगरेट ये बुबा ये मोर कमर मन सिगरेट जिगलाई नी নইলে 10 টাকা ছাড়ি 15 টাকা হেলে মিস কোনটি ছাড়বা আছে हाँ ये रेगा হ্যাঁ ये कमर मन नहीं गया के लुआ बेटी बेटी ठाकुर 300 तेरेला তেরলা टूटी मिडी ना मिलते ला रे ये बोर सिगले चिकोत में सिगरेट नी बाबू রড বান্ধবা দিন গটক দিন আওলা রড বান্ধবা দিন গটক দিন আসা তুন বলবি 4 লোক যাকো আসন না গটক দিন তোর মামা দাড়ি বেসাও পর বলাতে সিলাপ দিন কে একা রুটি আসা না আজি কাম নিয়ে জবর কাম নিয়ে আজি आई सिगरेट को टोंडे चावला कमला हाँ जय काड़ी और सीती मारबर नहीं कई चुली लोगे कौन ती तार सिगरेट लोगे हेले सिगरेट लोगे जय काड़ी मारले केंता धुआं फारसी केंदा मारला ये बापा गाड़ी साइलेंस नाला धुआं कम ये माँ आले से धुआं बादले खेटबा जाको मुई देखली बोले केत घंटा लागला नहीं रेगा 2-3 घंटा लागी रेसी 4 घंटा चिल रहा है कमला तेबे तो आई बाटा लेटेला निकी আর যদি তোর গাম লাগে নেই রেতিস মারান সকাল কে কাই সকাল के आकाशी था হ্যাঁ এলা তেরেঙ্গা हाँ মুই তো গোটে কথা কইবি কেতে দিনলে কইলি নি अरे काटा कोई बिस्बे ইলা গোট মিছাই বিছি নাই রে आदे तो ये पकला धन बुड़े बाबा आइले भोल्टा नुआई এ तो মা কাইটা বলতে ये सिलाप थाने केते के लाभ है सी मकते जानिस হ্যাঁ কত লাভ হইছি বে 1.5 लाख टका लाभ है सी सिलाप पड़ू पड़ू এ মা आले आई तिर लाभ डाबू के पीला मिसाइल ताके भाग देबार आइबे का আয়া এ রেঙ্গা 1.5 লক্ষ নাই 2 লক্ষ মিছাও হে হাল দেখনি সমান মুই তোর কো চাষ করে দংড়ি দেই আসি ডকরি এবি বে মকে কেবে সুনা বনে দেলি আছি आदे सुना पिंदु হে काई मसाने जाई मोरबा कजे আমাকে পিলা টুকিয়া চিন্তা কর পাই দোনো রজ বিয়া চিস মুই একলা বাইলে টুকি মরত মরা কাম করতে রে বেডাক না দেখ বিয়া ना यंती लोग पीला टोकी फुटाई बार रे पीला टोकी खोजबा लो এ মা ওই রেঙ্গা কাই করবি রে মাপরু না দেখলা মকে
কি মোর কর্মে নাই তবে বলি না ফুটাইলি আকে মাপুর না দেখছি আছে সারা সংসারের লোককে মাপুর দেখছি আর তোকে আর কেনতা করে না দেখলা নিবে খাইটা বললি তুই তো নিদান ভাঞ্জনিটাই এ রেঙা হ্যাঁ মোকে বাঁধনি বলি ক নাই এ দেব এ তার যদি যাই রেতি মোর মারান গোটাই দেন বিলাটে আখি জ্বলাইলা পরে কোন আই রে ভাঞ্জনি খড়ো মোকার বাঁধনি বলছি এতে 1.5 ফুটি আকাশ করে মুই বাঁধনি বলাইবি বাঁধা সোড়া মুই ভাঞ্জা মোর গাগর মুড়কে দেখ করে কথাবার্তা ওরে বসো বুড়া চার রে ভাঞ্জনি যা রে মাকড় তোতনা 1.5 ফুটিয়া বাঁধা সোড়া মুই ভাঞ্জা কি রে নাই মুই ফুটাইতি পিলা কি তুই ফুটাইতি তুই বাঁধা সোড়া গোটে কলিয়া কুতরি আনি পশিরলে গোটে বরসকে 7 বেত ফুটাই রেতা ये बुबा जाइतिस रे बसो बुड़ा उमर करतो समान बुड़की कुतरी मन खिंदरी बोलते रे भाई गोटे कांतिस बुड़की टार समान पिटी पिटी बुलाइतिस 7 बेत फुटाइले सरी उचारी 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 बुलाई बोलाइबी रा हाया। मातर पिला मिसाइबा कथा कइलिस बोले मुंड फटते मारबी देख ये सिलाप थाने ना मिसाई दूसरा केनाल काम की बिरजी काम लोग पिला ए मिसाइबी मां मोके एकला बाइले टोके दगलिया ये सब दिन पोच बाटले आइबी अरे ये काम जोरले मिसाई बोलबी आज मुई एकला बाइ टोके मरत मरा काम करते रेबी एले तुई पिला मिसा बोले ना मिसाई एला कई मिसाइबी ये मुयारी काम करके ना पारिन रेगा मोर मारान मोर आया बाबा करे बेचबी यल्ला मुयारी कमला काम ना करे यल्ला रे अरे लालू सकारी केंता बाप रे टोंडा पड़ी कोई कांसी है बाप रे अरे भाई ना मोके खा बोले आइसक्रीम देर ला खावरी के खुआए बारबे आइसक्रीम मिलला कल चिमरा याला खा दे आखी पानी गोसरी गाला ने कांसी আছে কান্দ পার নাই সিঙ্গান নারী গোটে ভিতরলা মহিলা আছে ডকরি মোর বেশি সিঙ্গান ভরবাট না এলা পিলা মিসাইবি एले मिसाई बिस्तो पिला मिसाइबी बल्ला का खाओ गाइलिस आइसक्रीम के मिसा बुझाइत ना आला मिसाई बिस्तो मिसाइबी कमला मातर ना कान पिला तो मिसाई बटा मिसाई बुझे ये वनरा चंडी टोकी मन केने गला दिन के आइ बटा मन ओए रेगा से मन ताके मन के तो तू जानिस सब दिन 11টা হতে বেলা আই ভাই बाप रे दिन के 1.5 घंटा लेट करी आसबाई 1.5 घंटा लेट करी आइलाइनी मोई तो आइ बाटले घर मन ठिका छिड़ाइते आइबी मोके लेट हेसी हाँ। से मन आर 1.5 घंटा लेट मारान रे से मन मोर कॉन्ट्रैक्ट मन की रे सब दिन लेट करी आइ भाई भेटत मुंड पीछा 100 लाख काटबियर देबी हम का 150 लाख अब का 150 लाख देबी हां ये कमला हां टोकी मन आज 1.5 घंटा काटा कर 4 घंटा में से लेट करिया सतनी हां कंदाजी आमे किस करबा बोले আমি আর কিস করবাতা তুমি মশলা মিশাইবো মুইটা বই দেবি मुई तोर लग लेबर काम करबा काइलिया छिबे तो घरे गाले रेस्ट नहीं काम लगाइले रेस्ट नहीं केडबेल भलो मत कथा बार्ता नहीं হই রেঙ্গা আমি না করলে কোনে করবে তো नहीं आमे तो करबो करबाटा एले देखि देख आमे बाइले मनु सही करी आछोसी ना केडबेल दुखर सुखर भलो मत कथा बार्ता हेलु निगिरी कमला নাই রেঙ্গা সত কথা রে মুই মিসাব গোট লাখ দিন এতাইতে বাপ দে নেবি রেঙ্গা মারান রে আমি বাইলে মনু সাতুছি না বাইলে মনু সর বেলু নাই রে बिल्कुल नहीं कमला मैं आइटा का है ताइलियर भाबली হ্যাঁ तोराई फुटका पर गाल के ये মা तोर गुड़ा को घसबा टोंड के ये बुबा कमला রেঙ্গা এটা কেত মসিয়া চাললা বকুয়াটা এরা 2024 রে মকে তো 2012 বেলরটা মনে পড়লা ये মা আমার টিডা বেলের কথা আমার ডিন্ডা বেলরটা আমার টেঙ্গুয়াতে ঠেঙ্গুয়া বেলরটা কমলা মারান রে ওড়কি দাইরা আমার টিনা টেঙ্গুয়া বেলার কথা যদি এতাই দেবি মোর মারান মোর পেট ভিতরে ये बापा মোর মন ভিতরে সমান চলি যাইতে রে চিরেঙ্গা কাইটা না জলে কমলা 2 কেজি মরিচ গুণ মিশাই করে ভাল পাইতেরলি মারান তোর আয়ার আনলে কমলা আই জলা এবে ছাড়ছি বলিস নি 2 পিলার আইলে আর ছাড়ছি এ মা সতে রেঙ্গা
ইয়ে রেঙ্গা হ্যাঁ মুই তোকে নুয়া নুয়া কেনতা লাইন মারি আইতেরলি আল গন দেখনি সেটা আরে না কনি রেঙ্গা হালে দেখনি তুই মিশাল দেখনি সমান এই তোর পাবু নইলা পরা সাইকেল কে আমার ঘরে উতরানি রাস্তা কে সমান গুড়গুড়াই দিলে আমার ঘরে এক কেটতে লিস দুই তিন রিং বেন্ডালা কানা জান কে পারলি মুই মিশা নাকরা না আকরা সমান সে মেলা গাড়িয়া দরি করি সমান আই বন্ধ মুটা লোক জাগরে বার কিনি নইলে হ্যাঁ তুই কেটি দেলা দাব রে 2 লাখ ফুটুর পাটার কথাবার্তা ডাইরেক্ট সিনেমা কাজিবার কিনি এটা সিনেমা না যাই কমলা আমার লভ স্টোরি যেনতি চাল রেলা সিনেমা সেনতি হিট এলা কাইটা ছাড়ি সিনেমা এ রেঙ্গা হ্যাঁ আমার মালকানগিরি তুই আর চাইলু আদে জয়পুর নে খেটাই বার যাও না জানে জয়পুর চাড় উমর কোট কেটির লুকিনি ये उमर कोट केटला दिने आले रेंगा समान टोटरा लोके काई की गाड़ी पंचर হই গেল নাকি গাড়ি পাঞ্চার হেলে কাই হলা কমলা আমি সমান ইনতে ইনতে বড়বড়ন দিকে বিড়ি করি সমান ডাইরেক্ট উমর কোট কেটলু কিনে কেটলো উমর বড়বড়ন দির পিলামন জনবর কার সমান লাইট মারতে লাই উতরি বল কেনতা ভুক্তর লাই সেটা পাসরলি কুকুর মধ্যে সমান তোকে লোকে কেটাইতে লাই বিড়ি মারতে লাই ছাপ দেয় কিনে কমলা আই উমর কটর সিনেমা ফিটলু সিনেমার মজা অলগা হেলা হই রেঙ্গা হ্যাঁ হাই সিলমা লগর ইরর নাও কাই নাও রে আদে অনুভব মহান্তিরে নুয়া নুয়া ভার লাগি নাই নুয়া নুয়া বারেলানি নইলে হাই সিলমার নাও কাই নাও পাসরলি কমলা বেশি দিন হই গেল বকুয়াটা তোমার মনুষ মন কে এতনা রে রেঙ্গা তোকে এবেলে মনে আছে আমার বাইর টুককে মনে রেসি এতরেসি তোকে মনে আছে মারান মনে আছে আলে বললি দেখালে আই অনুভবর ফার্স্ট সিলমার না এলানি আই লাভ ইউ ইয়ামা সেম টু ইউ ও মাই গড মোটারি দুইটা গড় ও ও নো কমলা রেঙ্গা গাজা